이게 다 뭐야, 야. 리모델링 했어? 엄마는 어디로 가야 되지? 아이고. 리모델링 해놨어? 타세요. 이제 타세요. 타세요. 손님. 그쵸? 차는데 뽑으셨어요? 운전은 잘하실 수 있나요? 잘 들어와 있네. 승객이 왔다. 여시 승객. 태워주라. 그래, 여시야. 여시야, 일로 타. 좁아. 여시도 들어가고 싶었나 봐요. 여시야, 보임? 잘 보임? 여시야, 여기도 뚫린 거야, 이렇게.